ఎక్కిళ్లకు తీసుకోవాల్సిన జాగ్రత్తలు. ఆహారం ఎక్కువగా తీసుకోవటం వలన అజీర్ణం వలన జ్వరంలోనూ ఎక్కిళ్లు ఆగకుండా వస్తూ ఉంటాయి. సొంటిని గాని కరక్కాయను గాని పైపెచ్చును తీసి పొడి చేసి ఒక చెంచా తేనెలో కలిపి తీసుకోవాలి. కొబ్బరిని బాగా దంచి పాలు పిండి త్రాగినా నిమ్మబద్దను నిదానంగా చప్పరిస్తున్నా ఎక్కిళ్లు తగ్గిపోతాయి. ఎక్కిళ్లకు తీసుకోవాల్సిన జాగ్రత్తలు. ఆహారం ఎక్కువగా తీసుకోవటం వలన అజీర్ణం వలన జ్వరంలోనూ ఎక్కిళ్లు ఆగకుండా వస్తూ ఉంటాయి. సొంటిని గాని కరక్కాయను గాని పైపెచ్చును తీసి పొడి చేసి ఒక చెంచా తేనెలో కలిపి తీసుకోవాలి. కొబ్బరిని బాగా దంచి పాలు పిండి త్రాగినా నిమ్మబద్దను నిదానంగా చప్పరిస్తున్నా ఎక్కిళ్లు తగ్గిపోతాయి.